सभे के जोहार। तो जे जेएसएससी सहायक आचार 1 to 5 उटा माने जे कुरमाली आहे तो कुरमाली कर पेपर टूटा रद है तो उटा कर एग्जाम फिर लगे घुरती तो ओहेटा माने कुरमाली कर जितना सिलेबस आई उटा हमरा एक धार लिख देखे लगले हो और এখন আমরা एक থিওরি পার্ট দেখি হলো একর বাদে আমরা একর এমসিকিউটাও দেখো আর পিছলা 2 দিন ভিডিও নিয়ে আলাই তো এবার একর মানে যে ভিডিও এগুলা আছে এগুলা এবার রয়ে যাতেই তো আজ আমরা দেখি হলো যে কুরমালি কেহনিটা কর সবরনাখা নদীর জন্মটা তো এটা কোনে লিখলে এটা লিখলা শ্যাম সুন্দর মাহাতো যাকে সামদা করতেছিল তো বেজায় পুরনা কুরমালির লোক কথা है कि এটা বহুত পুরনা একটা কুরমালির লোক কথা है कि সাগর মাইকর 10টি বেটি রহ সাগর মাইকর কয়টি বেটি রহ ঠিক 10টি সরস্বতী গঙ্গা সবরনাখা মহানদী গোদাবরী নর্মদা তাপ্তি কৃষ্ণা আর কাবেরী সাগর মাইক বেটি তো রতিক মন্তুক সবে খুবই সুঘর আর দুলারি গড়ন বেশ আর গাত ললিন মানে সাগর মাইক তো বেটি তো রথিক কহিলা लेकिन उटा माने जितना बेटी रथिक न सभे कर पूरा बेस सुघर আর দুলারি মানে পুরা দুলার করে নিয়ার আর ওকর যে গড়নটা রহিন ওটাও বেশ রহি আর একদম গাত একদম ললিন রহি মানে গাত বহুত চমচমইয়া মানে চমকইয়া রহি মনে ওকর সভেলে ছোটু বেটি সবর নাখা বড়ে দুলারি রহি তো আর সবে রথিক लेकिन সব লেক দুলারি কহে যাবে হলে কোন রহি সবর নাখা রহি কহিলে ওকর সুরত আর যশ গুণ কর চর্চা বেজায় ধুরে ধুরে পরচি গিয়া রহি তো যে সবর নাখা রহি না ওকর যে সুরত তাকর আর ওকর গুণ গিলাকর চর্চা বেজায় ধুর ধুর লেগ মানে ফইলি গিয়া রহি একর বেটি গিলিক মন মুলুক দেখেলায় আর জীব জন্তু হিতে খাতির ওকর মন শতক্ষণ অক্তায় রহেলে তো যে ওকর বেটি গিলার ঠিক সাগর মাই ওকর বেটি গিলাক মন ন মানে মুলুক দেখেলায় মানে এই সংসারটা দেখেলায় আর হিয়া আয়কে জীব জন্তুকর মানে জীব জন্তুকর খাতির সেবা দেনা হিতে খাতির ওখর মন মানে সারাক্ষণ ওখর মনটা অসল মানে করিতে রহেন মানে মন করিতে রহেন কি हमरे সংসার যাপ আর ঘুরে ঘুরে মানে যাপ আর যাকে হুয়া জীব জন্তুকর সেবাও করবি তার ঘুরে ফিরিকে ঘুরিয়া সাগর মায়ে এখর মনে ঘে জানি গেলি তো সাগর মায়ু দেখা যেসন মায় কি ন ছুঁয়ায় কি না সোচেস নি সোচেস ওগুলা লগভগ জানিয়ে যাত কাহে কাহে কি ও ছোটে খন লেগ বড়ে করলে হেন তো সেই নিয়ারে যে সাগর মায় রহি সাগর মায়ও এখর যে মনে কর যে সোচটা ওটা জানি গেলেন সেই মা নয় ক্ষণে ক্ষণে মুলুক দেখেলায় আর জীবে ভলাই করে খাতির করেতে हैं বতর ভাঞ্জি के 9 बेटी के জম্বুদ্বীপ পাঠালেন সেই মান কিনা কহিলে সেই মান ক্ষণে ক্ষণে মানে ক্ষণে ক্ষণে মুলুক দেখেলায় মানে এই সংসারকে দেখেলায় আর হিয়া आके जीव कर भलाई करते हैं মানে अपन दिल राखी के মানে बोतल भांजी के মানে अपन दिल राखी के ओकर जे 9 बेटी रथिक 9 के ओखरे के सबके है जम्बुद्वीप पाठालेन মানে এই সংসার পাঠালেন ছোটো বেটি সবরনাখা বেজায় দুলারি রহি আর ওটা মানে যে ওकर ছোটো বেটি রহি না সবরনাখা ও বেজায় দুলারি রহি তাকর খাতির ওকে ওই আপন পাশ রাখলে সেই খাতির যে যে মানে যে বেটিটি যে বেশ দুলারি রহিস ন লগৌ যেসন কি ওকে আপন লেগ দূর যায়নি দেতিক সেই নিয়ার যে সাগর মায়ে রহি সাগর মায়ও আপন যে ছোটে বেটি রহি ওকে আপন পাশে রাখলি কহিলেন আর মায়ে ওকে যে এই মর্তভূমি পাহাড় পর্বতে মাঝে পাঠাওয়ালায় রাজি নিহেলি আর ओकर जब माए सागर माए रही वो सोचे कि बाप मोर इतना दुलारी बेटी हुआ कहाँ वो जब मृत्यु भूमि माने जाती माने ये संसार माने जाती और जाके हुआ तो गोटा पहाड़ पर्वत है इतना कष्ट माने हुआ कैसे जाती कहले से जला तो ना जा बेटी ना जा ना तो मोर संगे रहे कहले से जला हिया ये संसार माने पठाला वो राजी नी हेली कौन सागर माए एक 9 बेटी अपन माए के विदाई मांगले थे यार एका एका गोड़ लगी के आगुई पेछुई जम्बुद्वीप महान जे जेंदे डहरल तो एक 9 बेटी गिला अपन जे सागर माँ के गोड़ लगले थे यार माने विदाय लेल थे कि हमरे जाई होला जम्बुद्वीप माने माने वो संसार माने
আর যাকে গোড় লাগিকে জাপ কইকে সব যে যেন্দে ডহরলা। ওরা আপন মন খুশিং ভিনু ভিনু এসন এসন জায়গা খোঁজলা যে সাগর মায়ে এক দেশ দুনিয়ালে রিস্তা কবৌ না ছুটুক আর সবে দিন জীবেক হিতহিত রহন। ওখানে কিনা করলা ওরা আপন মন খুশিং এখন আপন মন খুশিং ভিনু ভিনু এসন এসন জায়গা খোঁজলা সবকে অলগ অলগ এসন জায়গা খোঁজলা যে সাগর মায় এক দেশ দুনিয়ালে রিস্তা কবৌ না ছুটুক মানে এসন জায়গা খোঁজলা নকি সাগর মায়লু আমার রিস্তাটার হোক আর মানে হিয়া যে জীব আহাত ওগুলাকর হিতেও মানে আমরা অখর সেবাও করে পারি হত। এরা আপন আপন জায়গা সঠিক করিকে আপন খুশি বেজায় দিন তড়িক ই মুলুক মাহান একলা একলা ভুলে ভুলে লাগলা। এখানে যে ন বেটি রতিক ন এখানে কিনা করলা আপন আপন জায়গা এখানে সঠিক করিলে লাকি তয় হুঁদে যায় তয় হিঁদে যায় সঠিক করিকে আপন খুশি বেজায় দিন তড়িক ই মুলুক মাহান একলা একলা মানে একলা একলাই হিঁদে হুঁদে ঘুরে লাগলা। ঢের বছর কর পরে এক ন বেটি গিলি আপন মাঠিন ঘুরি আওলা। ঢের বছর তো হিয়া একরে একলা একলাই ঘুরলা তারপর বোধ ঢের বছর এলেই ন আপন মাঠিন ওখানে ঘুরি আলা। ওরা আয়কে মায় হারিকে দেখি করি নানা রকম কর কেহনি আর আনার বানার শোনালে থেকে ওরে ওখরে আয়কে যেসন কি কেউ কাহু জাতলা তো হুয়ালে যখন ও ঘাড় ঘুরি আইস ন সেই তখন ঘাড়ের লোক ওখরে পুছতেন চায় ওখরেও হুয়া কই দেতিন কি हमरे हुआ गेर रही तो हुआ এসন এসন হেলেই আর এসন এসন দেখলিও এসন এসন আমার মানে কোন চিজটা রিঝে এলিও কোনটা আমার খারাপ লাগলে এগুলা সব কহি দিতেন। তো সেই নিয়ারে যে এক নম বেটিগুলার ঠিক ন এখরে ঢের দিনের পরে মানে হুমালে ঘুরিকে আলা ই মুলুকটালে জম্বুদ্বীপ মানে এই সংসারটালে তাকর বাদে আয়কে আপন সাগর মায়কে হুয়া কর কেহনি গিলা মানে কই দেতে গেলে কি আমার হুয়া কিনা কিনা কষ্ট হলে কিনা কিনা রিজে হলে আমরা কাকর কাকর সেবা করলি হত কাকর কাকর কিনা কিনা হলে সেইগুলা সব কহি দেলতে। সাগর মায়ে ওখর ঠেনলে বেশ বেশ বাতরা জানি के ओरा के शाबाशी दिलिन আর आशीषो दिलिन। ओखरे कोई दलते कि हमरे हुआ इतना सेवा कर ली हो इतना जीव इतना जीव जंतु कि हमरे पानी पिया लियो चाहे जेटा जेटा कहले थिन तो उटा सुनी के न सागर माय ओखरे के शाबाशी दिलिन कि एकदम बेस करलेन तोहरे कहिन আর आशीषो दिलिन कि तोहरे মানে কিনা যেসন করিয়ালা একদম করলে যা আশিস দিলেন ওখরেকে ওই ওরাকে কহলেন তোরা এই দুনিয়া মহান অক্ষয় অমর রবে। ওই এটা আশিস দিলেন কি তোহরে এই দুনিয়া মানে না একদম অক্ষয় অমর রবে আর তোহরা আর তোহর সেবা পূজা সভ্যে লোকে সবে দিন সারাক্ষণ করবো তুন আর তোহর যে সেবা চাহে তোহরেকে পূজা ন সভ্যে লোকে সবে দিন তোহরেকে করবো তুন। ওখর মায়েক ওরাকে এটাও কহলেন যে তোহরে আশেপাশে অনেক ঘুমে পরিপূর্ণ রহতে আর সোনাও পড়তে যেসন কি ওকর যে মায়ের রহিন ওকর সাগর মায় ও এটাও কহলেন কি তোহর আশেপাশে অনেক অনেক ঘনে পরিপূর্ণ রহতে মানে তোহরে যাহা যাবে হেন তোহরে ওকর আশেপাশেও একদম অন মানে মানে পুরা পরিপূর্ণ রহতে মানে ফসল হতেই গাছ মাছ মাছ রহতে গাছ উচ রহতেই মানে পরিপূর্ণ রহতেই কহিলে অনেক ঘনে আর সোনাও ফরতেই আর সোনাও ফরতেই মানে অলগ অলগ যেসন কি আশপাশে মানিলে সবজি লাগাতলা তো সবজি লাগাতলা তো ওটা সোনা হি কি সেই নিয়ার কহিলে কি আশপাশে সোনাও ফরতেই তোহর পানি লোক পাপলে গতি পাতা আর তোহর পানি যদি কেউ নहाला হলে ওकर जितना पाप है उगला सब धोआ जाती আর লোকে তোরাকে মায় কহিকে ডাকপথুন আর जितना মানে হিয়া যে সংসারে যে লোক হাত ন ওগুলা তোহরেকে মায় কহিকে ডাকপথুন। এখনো ই ন বেটিক আড়ালে মানে অনেক ধরনের পরিপূর্ণ হয় আর এখনো ওটা দেখে পাবিলে কি একর যে ন বেটিক আহি ন একর আহারে অনেক ধরনের পরিপূর্ণ হয় মানে যে সনু কহলে রহেন কি পরিপূর্ণ রতন তো একর চাইরো মানে এখে যেন্দে যেন্দে বহতলা হুঁদে হুঁদে এখনো পরিপূর্ণ হয়। কেউ ভুখে নি মরহত মানে কেউ ভুখে নি মরতলা মন্তুক দুঃখে বিষয় যে এখন সরস্বতী মরি গেলাই লেকিন একটা দুঃখের বিষয় এটা আহে কি যে ওকর বেটি সরস্বতী রহে না ও এখন
মরি গেলে। ই বানার গিলা সবর নাখায় শুনি শুনি মানে মন সংসার দেখে জন্যে বেড়ে বেহালে গেলি। তো ওখর যে কথা গিলা শুনি শুনি কেন এবার বেশ কথা কেউ কহতা তো যে নিগে রহতে হুয়া তো কোনো লাগতে কি ময় হুয়া যা বলে ময় এগুলা দেখুম সেই জ্বালায় হনিয়ারে সবর যে সবরনির যে সবর নাখা রহি ওকর কথাগুলা শুনলি সেই জ্বালায় ওকে সংসার দেখে জন্য বেড়ে বেহা লাগিলি মানে ওকর মন লাগি গেলি। আর মায় হারিকে জিগড়ি করে লাগলি আর মায় হারিকে মানে জিগড়ি করে লাগলি মায় মকৌ দেশ মুলুক দেখে যায় হুকুম দে ওই কহে লাগলে কি শূন্য মায় কহিলে মকৌ এবার ই দেশ মুলুক যায় মানে হুকুম দে। মায়ে ওকে মুলুক দেখেলায় হুকুম তো দেলি যে ওকর সব সাগর মায় রহি ওকে মুলুক দেখেলা মানে হুকুম তো দেলি মন্তুক কহলে কিনা কহিলে তোমার যেতে চাঁড়ে পারবে মোর ঠিন মর্ত ভুঁইলে ঘুরি হবে তোমার যেতনা চাঁড়ে পারবে না কহিলা কাহিকি তুমি তো মোর মানে সবলে গিয়ে ওকর দুলারি রহি ওকর প্যারি রহি সবর নাখা তো সেই জ্বালায় কহলে কি তো जितना जल्दी है पारे মানে जितना चाँड़े आ पारे যে মূর্তি মানে মৃত্যু ভূঁয়ে কি যে সংসারটা है कि जहाँ जीवन मरण कर खेल हिले हुआ लगता जितना चाँड़े पारबे मोर ताहाँ घूरी जाबे कहिले। खेड़ी तोर बेगर मैं बेसी दिन तोड़ी तोके छाड़ी रहे नहीं पारबो कहिले कि तोके छाड़ी के मैं बेसी दिन माने रहे नहीं पारम कहिले से जला तो चाँड़े घूरी जाबे। मैं माय के मैं माय एक आज्ञा पाते पाते ओके मैं गोल लगी के मृत्यु हुई बाटे साठ पटाए के चलली যখন कहले न कि तुम जाए भी तुम जाए पारिस लेकिन चाड़े घूरी जाबे एसन सन आज्ञाटा पाली जाए कर से तখন ও কিনা করলি তুরতে आज्ञा पाते पाते ओके गोल लागले और है যে है मृत्यु भूमि बाटे हिया साठ पटाए के एकेबार चलली। माए ओके बरदान दिले जा रे बच्चा তোর ডহর বাটে কোনো রকম কর কাঁটা ঝোঁটা কর সাথ নি লাগতো। আর যে সাগর মায়ের রহি ওকে মানে বরদান দিলে কি যারে বাচ্চা কহিলে তোর ডহরে কোনো একদম কাঁটা ঝোঁটা কর কোনো স্বাদ নি লাগতো। সবরনাখা ভুলতে চলতে পাহাড় পর্বত গোড়া ডোড়া কাঁটা ঝোঁটা ব্যাপার করিকে ছোটলে ছোট छोटले नागपुर रांची जिला नगड़ी गाँव पहुँचली। तो सबरनाखा हिंदे हुंदे घूरते घूरते माने जितना बोलते चलते जितना पहाड़ पर्वत गाढ़ा ढोड़ा कांटा झंटा पारी करी के रांची जिला कर नगड़ी गाँव पहुँचली। ओए जखन नगड़ी आवली तखन ओए टुअर छनिकर भेष धारण करी के अपन नाम सबरनी रखली। उ नगड़ी आली न एबर किना करली हिया माने टुअर छुआ बनली আর মানে টুয়ার ছুয়াকর ভেষ ধারণ করলি আর আপন নাম সবর্ণী রাখলি। যখন ওই হুয়া পৌঁছল রহি ওখানে ওই বিষুম থকল আর ভুকল রহি যখন নগরী পৌঁছল রহি না রাঁচি জেলায় সেই তখন ও বিষুম থকল আর মানে ওকে ভুকে আর রহি মানে ভুকল রহি ভুকে ডেক দেনি পারে হেলি इतना भूखे रही कि वहीं डेग देनी पारे हेले कहिले और एकदम लारू पातू हे गया रही एकदम लरुआ गया रही लारू पातू जैसन कि भूखे लारू पातू हे जातला से नियर हे गया रही। ओके गाँव के लोगे सुधिया लेथी नाम ठेकान तो एबे गाँव को एखनो नियम है केउ जसन ओसन लोग पहुँचला कि भूखे एकदम लारू पातू चाहे कोनो ओकर असुविधा है कोनो ओकर दुख है ओसन लोग पहुँचला होले गाँव के लोगे एखनो ओके माने पूछिया माने ओके पूछती कि तोर नाम ठेकान किना है को कहाँ ले गाला ही सही नियर जे सबरनाखा रही ओको गाँव के लोगे सुदिया लेती ओकर नाम ठेकान वहीं चाल देखे दिलेन और आके मोर बेजाए धूरे घा रही वहीं ओखरे के कोई दिलेन कि मोर बेजाए धूरे घा रही मोए टूअर छौनी है को माने मोए टूअर छुआ है को मोर बापे ठेकान निखी और मोर बापे को ठेकान निखी गाँव 10 लोग ओके देखेला जोड़ो हेल रहत और गाँव महतो पाहन पहनाइयो आवल रहत। तो ओके देखेला गाँव माने ढेर लोग जोड़ो हेड रहत 10 लोग जोड़ो हेड रहत कहिले और ओके देखेला गाँव को जे महतो महता निकत और पाहन पहनिया उगला आर रहत पाहन पहनिया कर छुआ पुता नहीं रहते तो पाहन पहनिया कर ऐसो को छुआ पुता नहीं रहते सही महान ओरा ओके अपन घर ले आन लेते।
तो कहलेन मुई टुअर मोर बेजान धुरे घा रहे से तखन हुआ जितना लोग रहत उगुलाओ खोलथिन चाहे पाहन पाहनिया के सो छुआ पुता नहीं रहथिन तो ओकरे किना करला ओकरे ओहे ओके अपन घर ले आन लेती सबरनी पाहन कर घरे आके शरण लेली जे सबरनी रही वो पाहन कर घरे आली और यहाँ शरण लेली कहला पाहन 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 पाहनिया ओके अपन छुआनियार मानी नीचे घरे रख लेती जे पाहन पाहनिया रहत न ओकरो ओके अपन छुआनियार मानी के अपन निजे घरे रख लेती सबरनी माए ओरा के माए बाप मानी लेलिन सबरनियो ओकरा के अपन माए बाप मानी लेलिन ओए हुआ रहते रहते हिसका गेली माने हुआ रहते रहते जे कहूँ के रहता तो हुआ बेसी दिन रहता तक तो हिसका जाता से यहाँ हुआ रहित रहित हिसका गेली ढेर दिन पर ओए खूबे लबिन और सियाने गेली तो ये धीरे धीरे बढ़ माने बड़ हुए लगली तक बाद ढेर दिन पर सियाने गेली कहले लबिन और सियाने गेली माने ओए जुआन छंटिक बरन मानल माए बापेक सभे काम मदद करे लगलिन एबर तो बड़े गेली तो एबर ओकर जे माए बापे जे काम करत न तो सभे कामे मदद करे लगलिन ओए अपन माएक संगे पानी आने जैसन जैसन काम जखन ओकर माए पानी आने जाए तो इहो पानी आने चार धोए लाए बुचा डाड़ी जाए लगली और हिस्कल पर ओए चार धोए पानी आने लाए बुचा डाड़ी एकाई जाए लगली शुरू शुरू तो ओकर माँ संग उ काम गिला करे लगली सन पानी आना बुचा डाड़ी ले फिर चार धोए जाना ताकर बादे हुआ माने ढेर दिन जाते जाते तो एबर कि ना बड़ो हो गए तखन बादे बादे एकलाई हो जाए लगली किछु दिन पर ओके माए हरिंग देखले जे ओकर पासुआ बेटी जखन बुचा डाड़ी एकाई चार धोए और पानी आने जाए तखन चाइरो खूबे साफा और पानियो बिसुम इजोर आने तो ओकर माए किछु दिन पर देखे कि जखन ओकर जे माने पशुआ बेटी ओकर जे पसल बेटीटी बुचा डाड़ी जखन एकाई पानी आने जाइस न से तखन पानीटा एकदम साफा और चाइरो धार ले दम माने पानी हुआ ले बाहर और एकदम साफ पानी एकदम इजोर पानी सबरनी माँ एक साँचा सूरत पानी बरन रही सबरनी माँ एक साँचा सूरत पानी बरन रही आठ बेटी छुआक भैंस महान रही रही जिगड़ा गेली ऐसे तो सबरनी माँ कर सूरत तो ऐसे तो एकदम पानी बरन बेस रही न काहे काहे कि तो सागर एक बेटी रही लेकिन यहाँ वो छुआक भैंस रही रही के न वो माने जिगड़ा गेली कहले उ खने ओकर बुचा डाड़ी खेलेलाय जाए हेले जखने ओके हिया मन नहीं करित रही से तखन किना करे उ बुचा डाड़ी खेलेलाय जाए लगली ओए ओहे गुज गुज राइते एकाई चुपे बुचा डाड़ी जाए के हेले और पानी भैंस में से मन बहलाए तो ये फिर किना करे लगली तो देखे जैसन कि वो तो छुआक माने बेटी छुआक में से कति दिन रहती ओके तो अपन जे ओकर वास्तविकटा है कि उटा माने तो आए हेती तो से जना ओके मन करे लगली तो एबर किना करे ओके खेले लाए ओके जखने मन करी तो राइते राइते चुपे वो बुचा डाड़ी जाए लगली और बुचा डाड़ी जाए के अपन पानी बेस लेके पूरा माने खेले लगली हुए और फिर आई घुरे बाते वो तखन बुचा डाड़ी ले खूबे सांगी जरक और आगे फुटी के बही बाहर तखन किना है तखन बुचा डाड़ी ले ओखन खूबे आगे किना ओहे पानीटा फुटी के बही बाहर आन खाए देरी तलिक मन बहला पर राइतो रात वह फिर ओकर मृत्यु भूई एक माए बापे घर चुपे घूरी आवे हेली ढेर कोन खेलली तकर बाद ओकर मन बहल न आन खाए देरी बादे फिर ओकर ओहे पाहन पानी घर फिर घूरी आते रहे चुपे कहला ओकर पशुआ माए बापे ई सबे ओकर बिरताप ले ढेर दिन तोड़िक पता नहीं हेल रहे तो एक जे ई काम गिला करे न राइते बुचा डाड़ी खेले जाए और पूरा खेली लियार बादे आई घुरे ई बिरताप गिला ओकर माए बापे माने ओहे पाहन पानी ढेर दिन तोड़िक ओकरे के उठे पता नहीं रहे ढेर दिन के बादे कैसे कैसे ओकर माए से एक राइते ओके खाटिंग सुतल नहीं पावली तो ढेर दिन के बादे जैसन कि 100 दिन चोर एक दिन धराबे करे कहत सही ना उठा तो एक दिन धरा नहीं आई से गला कबो गलत काम नहीं करना चाहिए तो
तो किना कहिला कि ढेर दिन बादे कैसे कैसे ओकर माए से एक राइते न ओके खाटिंग सुतल नहीं पाली। तो ढेर दिन बादे कोनो हिसाबे ओकर माए देखेला तो ओके तो खाटिंग सुतल नहीं पाली। ओए माने ससमेरा पड़ी गेली माने सोचेला पड़ी गेली कि कहाँ गेली আর মনে গুজাপো ঠেকি গেলে কি আর মনে দেখে কাকরো ঘরে যে বেটি ছুয়া রাইতে যদি হুয়া নিদাতলা আর রাইতে মানে খাটিং ওকে দেখে নি পালতি হলে তো কাকরো টেনশনে যাতি সেনিয়ার একরো কহিলে মনে গুজাপো ঠেকি গেলি মানে ও টেনশনে গেলি এবার ওকে রাইতে জোহে লাগলি এবার কিনা করতি ওকে কেসে कहती फिर भी आना देखे लगू खाटिंग नहीं डालाई उठली से जला तो ओके कोनो कहले ही नहीं। तो एबारे किना करे लगली एबारे राइते राइते ओके जोहे लगली सही न सोते एक दिन आधा राइते आचाकाई पहाने पहानाई ने अपन बेटी सबनी के बुचा डाड़ी बाटे जात के देखली। तो सही न सोते एक राइते के सुन कथा आली अपन जे बेटी सबनी के देखिलन आचाकाई उठली और सीधा बुचा डाड़ी बाटे जात के देखली उखने पहानाई মানে পাহানাইনে করাকরম ওकर যে ই করাকরম গিলা দেখিকে হাজকায় আর দঙ্গর হয়ে গেলি দেখলেই তো ইকর যে কাম গিলা দেখি কেন একদম হাজকায় কি আর দঙ্গর হয়ে গেলি মানে ও একদম নিকতলা অচম্বিত হয়ে গেল সেই নিয়ে দঙ্গর হয়ে গেলি অচম্বিত রয়ে গেলি আর ওকর ডাক্তরম দেখে খাতির ওকর পেছু পেছু সুগুম সুগুম দুইও বুढ़ा बुढ़ी बुचा डाड़ी गेला আর ওকর মানে হুয়া কিনা করতি ই হিন্দে যায় সেই কিনা করতি সেইটা দেখেলায় পাহান পাহানিয়ে কিনা করলা ওকর পেছু পেছু লুকায় লুকায়কে বুচা ডাড়ি ওখলো গেরা ওরা দেখে হেতিক ওকে ওরা দেখে হেতিক ওকে মানে ওখরে হুঁ যাকে ওকে দেখতে গেলা যে ও বুচা ডাড়ি পানি মেশায় গেলি আর হুঁয়ালে ডরানে ঢেউ নিয়ে আর পানি বহে লাগলি হুঁ যাকে হুঁ ঝাঁপ দিলি তো দেখতে গেলা কি ও মানে বুচা ডাড়ি পানি মেশাই গেলি মানে একদম পানি বনি গেলি আর যখনও পানি বনলি একদম হুঁ ঢেউ আর দম রাগে হুঁয়ালে পানিটা বহে লাগলি ওরা গাতে ডর চাপি গেলেন ওর গাতে এবার ডর চাপি গেলেন এ বাপ কাহা গেলি আর এই যে দম পানি বাহারা লাগলি আর অচম্বিত হয়ে গেলা ওখর অচম্বিত হয়ে গেলা আগু সবে বাদ জানে লাই আন্ধারে ওরা চুপে লুকায় রহলা এবার আগু বটে কিনা হাতে কইকে দেখেলায় ওখানে আন্ধারে এখন চুপে লুকায় রহলা আর চুপে চুপে দেখে লাগলে আতে কিছুক্ষণেক পরে ওরা ওকে দেখলেতে কিছুক্ষণেক পরে ওকে দেখতে গেলা যে ওই বুচা দাঁড়িলে বাহরাকে ঘাড় বাটে ঘাস ছেলে চলে যাইছে এবার দেখতে গেলা কি কিছু দেরি পরে ও খেললি এবার বুচা দাঁড়িলে বাহরালি আর फिर ঘাড় বাটে आराम से घास लेक जाए लागल है चली ओकर बुचा दाঁড়িলে बाहराल पड़े दाঁড়িলে पानी बही बंद है के पहले चाहले पानी बहे लगली उ जैसे ही बुचारा लेक बाहराली न वह पहले जैसन बुचारा पानी बाहरत रही वहीं यारे एकदम धीरे धीरे पानी हुआ लेक बाहराए लगली दुयो लोग आपसे गोंदराय के मीमांसा करला एंधो एके दोसर कामे काम नी करे देबिक आर न कोनो कामे बुचा डाड़ी जाए देबिक ए फिर दुयो लोग ओखरे मीमांसा करे लगला माने विचार करे लगला कि एबेर न एबेर के यार कोनो दोसर काम नी करा कराबी আর একে কোনো কামে বুচা দাঁড়ি हमरे আর যায় নি দেবি সেই দিনলে সবরনি মায়ের দারুণ জঞ্জালে পড়িকে ঘাড় মাহান ভারী চিন্তায় পহর বিতাবে লাগলি এবার কি না এবার তো সবরনি মায় জঞ্জালে পড়ি গেলি দারুণ জঞ্জাল এবার কি না করম কই স্যার একদম ঘাড় মানে একদম চিন্তায় পহর মানে বিতায় লাগলি আর হিন্দে পাহান পাহানিয়ে ওকে आखे आड़े निमिष भय रहे दे नी खोजे हेल्थिक माने कहले कि ओखर आँख देखान ले कहूँ ओके जाए नहीं दे लगले थी यहाँ पहान पहानिया यह पहरे सबरनी माए केहू अपन सागर माए एक दिन जाए ला ख्याल आवे लगली कि एबर कि ना हली एक दिन एक बादे माने ढेर दिन एक बादे कि ओको अपन एबर सागर माए जे ओकर वास्तविक माए की ओरिजिनल माए की ओकर तहाँ एक दिन जाए ला ओकर ख्याल आए लगली ओए सागर माए ठिन घूरी जाए ला बेजाय ओक्ता गेली माने ओके पूरा मन करे लगले कि एबर मोके सागर माए ठिन माने घूरी जाना है मने पहान पहानिया कर दुलारे ओके ओकर बाटे टानी राखे लगली एबर लेकिन पहान पहानिया करो बारे सोचे लगली
আর সেই জেলা ওখর যে দুলাটা ওখর যে পেয়ারটা দেখিকে ওখর বাটুই বের ওখর মানে মনটা হিঁদৌ করে লাগলি, মানে মনটা হিঁদৌ ওকে টানি রাখে লাগলি। এহেডু লয় হঠাৎকে মানে টানায় রহি মানে এহেনটা সঞ্চি কেউ এবার কিনা করম কই কেউ সঁচে নি পারে লাগলি। তাকর হাতে রয়ে বিষুম ফেরায় পড়ি গেলি, মানে তাকর খাতির কহিলে নয় বিষুম ফেরায় পড়ি গেলি। ওটা ওকর খাতির একটা বেড়ে জ্বালা রহি, ওটা একর খাতির একটা বড়ে জ্বালা রহি কি এবার কিনা করম কহিস ওয়ে অক্তায়কে ভাবে লাগলি, মানে ওয়ে এবার আরাম সে শান্তি করিকে সোচে লাগলি কিনা করম কিনা আনি, এবার মই কিনা করম আর কিনা আনি সেইটা সোচে লাগলি। ওকর মায় বাপ ঠিনলেক ফুচকিকে পারাইলিও মুশকিল হয়ে গেলে কি এবার ওকর মা বাপে তো ওকে একদম আপন আগ দেখানলে হিন্দে হুন্দে যায়নি দেখতে গেলে সেই জ্বালা হুমালে ফুচকিকে পারানোটাও তো মুশকিল হয়ে গেলে। ওই বেজাই অস্কসে পড়িকে কোনো সুগু বুগু নি চলে লাগলি, এবার কিনা করম কিনা নিয়ে সঞ্চি ওকর কোনো একদম হিন্দে হুন্দে দেখতেন না কাকর সুগু বুগু কোনো নি চলেইলে মানে মোর কোনো নি চলেইলে ও হে লোকে যেটা কথিন না মানে ওকর দেখাও মানে যেটা হইলে ও হেটাই করে হেতু তোকে সেই নিয়ে আর ওকরও হে গেলি কাকর সবর নিমায় যে হে একদিন ঘুমে গুজগুজ আন্ধার রাইতে কোনো দেখায়নি দেহলিক আকাশে বাতির টাপি গেল রহিক বিজলিও ডরডরানে মানে ঝকঝকা হেলি আর ঝাড় ঝাড় পানি আর আঁটে আঁটে বিজলি গরজ। তো একদিনে কথা কি একদম আন্ধার রাইতে একদম বাদের উঠালেই আর একদম বিজলিও চমকে আর পানি হুয়া মানে পানি করে রহি একদম ডরানে নিয়ে আর বিজলি চমকি রাইতে তো বিজলি চমকলে ডর লাগবে করে সেই নিয়ে আর গোটা যে বাদের মানে গোটা আকাশটা বাদের টাপি গেল রহি। ওই তখনে সবরনি আপন সাগর মাইঠিন ঘুরি যাইলে মর্ত ভুঁইলেক মায়ে বাপে ঘাড়লে বরাবর রাইতে ঘাড়লে বাহরাইকে বুচা ডাড়ি বাটে চললি। সেই তখন সাগর যে সবর্ণী মায় কিনা করলি আপন সাগর মাইঠিন যাইলে ওদিন ওকর মন মানে একদম সোচিলে কি মুখে সাগর মাইঠিন এবার জানা হই সেই জ্বালা আপন যে পাহানিয়ান রহত ন ওকর ঘাড়লে বাহরাইকে সিদ্ধা বুচা ডাড়ি বাটে সোঝালি। পাহানিয়া ওকে ঘাড় ঘুরালা বিষুম জিগড়ি করে লাগলে ঠিক মানে ওখরে তো ওকে ওকরবে করিতে ঠিক তো ওখরু দেখলে ঠিক তো ওকে ঘাড় ঘুরালা বিষুম জিগড়ি করে লাগলে ঠিক মানে ঘাড় ঘুরে চল মন্তুক ওয় অক্ষর কথা একটুকু নি শুনলি লেকিন ওই অক্ষর কথাটা না এক কোচিং নি শুনলি ওরা ওকে গুড়িয়া লাগলে ঠিক সেই তখন ওখরে ওকর পেছু যায় লাগলা যে আখির ওই कहाँ जाती है फिर ओकरे सोचे लगल कि एबीर ई कहाँ जाती ওই লুঝুর কুদ্দি যাইকে বুচা ডাড়ি গাদা আসলে ঝাঁপতে দিলি ওই একদম লুঝুর কুদি গেলি আর বুচা ডাড়িটা একদম গাদা আসলে ঝাঁপতে দিলি ওকর ঝাঁপ দিতে বুচা ডাড়ি লেগ হাবাকে ঢেউয়ে সং বাড় বহে লাগলি যেসেই ঝাঁপ দিলি ন হাবাকে একদম ঢেউ ফেঁকে লাগলি আর ও বাড় বহে লাগলি সবরনিং আপন পানিক ভেস ধারণ করি লেলি আর সবরনিং আপন যে ওকর পানিক ভেস ওকর বাস্তবিক অরিজিনাল ভেসটা কি পানি ওটা হয় ধারণ করে লিলি পাহানিনে পানিক ঢেউ দেখিকে আর ওকেও না থানায় পাইকে ওহে ঠিনে দুই লোক ভোঁকরি কাঁদে লাগলা। এবার যে পাহানিয়ান রহত না ওখরে পানিক ভেঁসটা দেখলা আর ওকে দেখে নি পায় লাগলে ঠিক সেই তখন ওহে ঠিনে ভোঁকরিকে কাঁদে লাগলা। সবর্ণী মায়ে আপন ভেঁস ধারণ করিকে ওরাকে কহলেন ফির সবর্ণী মায়ে আপন ভেঁস ধারণ করলি মানে ওহে বেটি ছুয়াক ভেঁসটা আর ওখরেকে কহলেন তোহরা जब्बे मोके चाहबे है तबे बुचा डाड़ी आके मोर भैंस देखे पारिहा और कहलेन कि तोहरा कांदा कांदी ना करा कहेन ना तोहर जब्बे मन करतन तोहरे बुचा डाड़ी आइहा और मुके याद करिहा मुके इहाक भैंस माने ओहे सबनिक भैंस माने तोहरे मुके पाबे हन कहेन ना पाहानियान ओकर कथाएं नी पेतियाला और ओरा ओके से सेवरन कर लेती পাহানিয়া হলেও ওকর কথা নি পেতিয়ালা ওসন আর হলেও আর ওরা ওকে সেউরন করলাতে কহিলাম মন্তুক সবর্ণী মায় বিড়ুল ডুর আগু বাটে ভুঁই পাথরকে চিরলে ফাড়লে দান দানায়কে যা লাগলি মানে ওকে
সেবরণ করলে রাতে হলেও কিনা করতে হলেও মন্তুক সবর্ণী মায় কিনা কইলা একেবারে বিড়ুল গিলা যেসন মানা কি যাতলা নহনি আর আগু বাটে যেসন ভুঁইকে পাথরকে চিরলে ফাড়লে দানাকে যায় লাগলি ওই ওরাকে কহলেন কি তোরা মনে দুঃখ না করা ওই কহলেন কি তোরা মনে অতনা দুঃখ না করা কহেন না মোর মর্ত ভূমি বহিকে গেলে হিয়াক জীবজন্তু ভোলাই হেতেন মানে মই হে মৃত্যুভূমি মানে হিঁদে হিঁদে যাম ন হলে হিয়াকর জীবজন্তুকর ভোলাই হেতে কহিন তাও ওরা দিয়লোক নিপেতিয়ালা তাও ওখানে দিয়লোক নিপেতিয়ালা যখন সবর্ণী মায়ে ওকর কথা না মানিকে পানিক ভেজ যায় লাগলি তখন পাহানে পাহাড় পর্বত আর ধরती মাতাকে সেহরণ করলেন হলো ওখর কথা যখন মানে নি মানলি আর যা লাগলি ন সেই তখন পাহানে কিনা করল পাহাড় পর্বত আর যেतना यहाँ धरती माता के सेवरन করলেন মানে ওখরে के याद করলেন যে সবর্ণী মায় এক ডহর টেকিকে টেকা হাক जैसे ও আগু বাটে যায় না পারুক ওখরে के सेवरन করলেন কি তোহরে না সবর্ণী মায় এখন হিন্দে লেগ যায় লাগলহি তোহরে ওকর ডহরটা টেকা হাক जैसे कि ও আগু বাটে যায় না পারুক পাহানে আহ্বানে পাহাড় পর্বতে আর ধরती মাথায় ওকর ডহর টেকেলায় কসনি করলা তো কিনা যখন পাহানে ওখরেকে কহলেন সে তখন যে পাহাড় পর্বত আর ধরती মাথায় নৌকর ডহর টেকেলায় কোশিশ তো করলা পেহিল পहिले পর্বতমালা পয়না পাহাড়ে সবর্ণী মায়কে টেকেলায় একাই আগুই পয়না ডুল সহ্য ঢহর আয় দেলিক তো সবলে পহিল পয়না পাহাড় আল আর একদম পয়না নিয়ার ওকর ডহর টেকেলা একদম পয়না নিয়ার হুয়া সহ্য ঠাউড়া গেল ওকর ডহরে जैसे ওই আগু বাটে না বহে পারুক जैसे कि वो আগু বাটে না যায় পারুক এসন পয়না পাহাড়ে কাম দেখি কে সবর্ণী মায়ে ওকে কহলেক এসন পয়না পাহাড়ে কাম দেখি কে সবর্ণী মায়ে ওকে কহলেক মই আপন সাগর মাঠিন যাহো যায় দে কইলে কি মই আপন সাগর মাঠিন এখন যাও না মোকে যায় দে মই লগে হিতে খাতির সাগর মাঠিন লে ই মৃত্যু ভুঁই আবল রহ মানে মই হিয়া লগ কর মানে লগে হিত কর খাতির লগে মানে বেস্ট চিজ হন লোককে মই সেবা দিহন সেই খাতির মই সাগর মাঠিন ই মৃত্যু ভূঁইটা আর রহ কহিলে মোর বহিকে গেলেই লগে ভোলাই হেতেন মই যদি মোর বহিকে যাম ন এই হেটায় লক্কর ভোলাই হেতেন তাই পয়না পাহাড়ে নি মারলেই ডহর মাহান ওড়াল রহ তাই ওকর কোহলটাও পয়না পাহাড়ে নি মারলি আর ডহর মানে একদম ওড়াল রহল শেষে সবর্ণী মায়কে পয়না পাহাড়ের সঙ্গে আগু বাটে আলাহে লায় লড়ে পড়লে মানে ওকে শেষে কিনা করলে সবর্ণী মায়ে এবারে মানবে নি করে সে তখন ওকে আগু বাটে যাইকে ওহে যে পয়না পাহাড় সঙ্গে ওকে লড়ে পড়লি কইলে সবর্ণী পয়না পাহাড়কে চিড়ি ফাড়িকে পাইরায় গেলি সবর্ণী মায়ে পয়না পাহাড়কে একদম চিড়ি ফাড়িকে পারিয়ায় গেলি কহিল যাকর সব্বত প্রমাণ হুন্ডরু ঝারনা আহি তো যে হুন্ডরু ফলটা আহি এটা একর সৈকত প্রমাণ কি কহিলে जहाँ पानी गदगदा के गिरते আর পয়না পাহাড়ে ঘেঁটু মোচড়ায় কে নেও গেলেন যাহা পানিটা এখন গাদগাদাকে গিরাইলে আর পয়না পাহাড়ে গিয়ে ঘেঁচাটা রয় না ওটা মোচড়াকে মানে নৌ গেলেন কহিনে এখনও যাকে দেখে পাবে মানে এখনও যাবেন হলে দেখে পারবে কিনা ওহে হুন্ড্রুপল সবর্ণী মায়ে ডরানে বরণ লে ডারায় কে ওকর মাঝে পর্বতমালা সেঁতি পাহাড়ে হাত জড়িকে ওকর ওহাড়ে ডাঁড়া দেলেই আর ওই ওকে कहले जे तुम जेंदेले जाए खोजे ही तेंदेले जाए ओकर जे ई रूपटा देखी के न ओकर आगुटा सेवती पर्वतमाला रही ओई किना कहले माने डाँड़ा देले यार कहले कि তোকে জেন্দে লেগ যায় মন করলে যায় কহিলে মোর কোনো মানে অসুবিধা নাকি মানে মই তোর মানে রাস্তা মানে মই কোনো রুকাওট পায়তা নি করম কহিলে মোর কোনো বাধা নাকি সবর্ণী মায়ে ওকে ওকর সেউরেনে রিঝে হেলি আর ওকে আশিস দেলি যা রে বাচ্চা তোর কোরয় বসইয়া ইলাকা শতক্ষণ হেরিয়ারে রহতেও আর বেড়ে উপজাউ হেতু সেই তখন সবর্ণী মায় ওকে মানে আশীর্বাদ দেলে কি যা রে বাচ্চা কহিলা তোর যে আশপাশে ইলাকা মানে হমেশা
মানে हरियाली रहतु और आसपास जे जमीन रहतु आसपास गुला बहुत उपजाऊ रहतु। एखनो गोलाकाश काला बेजाय फसल आबाद हे माने इटा एखनो ओकर आसपास न एखनो बेजाय फसल आबाद हे कहला इटा तोहरे जाके देखे पड़िया। ताकर बाद सबर्णीमा आगू बाटे हप माने हपकले डबकले सारसारा के बढ़े लगली। ताकर बाद सबर्णीमा आगू बाटे एकदम हपकले डबकले सारसारा के बढ़े लगली। सेवती पहाड़े आगू दुईटा दुईटा पर्वतमाला बांसा और कोचो पहाड़े सबर्णीमा एक डोहर टेकेला तैयार हो गला। बांसा और कोचो जे पहाड़े न सबर्णीमा एक डोहर टेकेला तैयार हो गला। मनेक मनेक सात्विक जीवन दान देल देखी ओरा डराई गला। ताकर बादे ओखरे पोल तैयार है ताकर बादे कहला न कि ओखरे ओहे पहना पहाड़े इहारा देखी के ओखरे डराई गला। बांसा पहाड़े कोचो पहाड़ के कहले जे सबर्णीमा के तो तोर पास ले जाए माने जाए डोहर छाड़ी दी। ताकर बांसा पहाड़े कोचो पहाड़ के कहला कि सबर्णीमा के न तो तोर बाटले माने जायगा दे दही कहला मैं हूँ तोर बाटले जाती डोहर के छाड़ी दे कारण मोके माछ लेक आइस बासटा न निस हुई कहला मैं जा देते लेंगे कहला मोर बाटली लेकिन जे माछे माछे कर जे आइसटा ही न एक बासटा और मोके निस हुई कहला मंतु कोचो पहाड़े मंतु कोचो पहाड़े ओके चाल देख जे मैं पानी हाड़ा साला नी सुने और नी सुने और सोहे पारो से हैं तोए तोर पास ले ओके जाए नहीं मंतु कोचो पहाड़े कहला न कि जे पानी कर जे हाड़ा हाड़ा करे न इटा मोके नी सोहाई कहला से जला न तोए न तोरे पास ले ओके जाए दही कहला। बांसा पहाड़े कहले इटा कोनो रकम है नहीं पारे तो बांसा पहाड़े कहले ना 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 इटा कोनो नियार है नहीं पारे कहले मोर बाटले ओके जाए देवी तो तोर बाटले जा दही। सबर्णीमा के डोहर देख मामला माने दियो कर झगड़ा नियार हे गेलेन एबर सबर्णीमा के डोहर कोने देते दियो लोग झगड़ा नियार हे गेलेन और एक दोसर कर ऊपर ऊपरे पाखान कर काड़े बिंदा बिंदी उचिरी गेलेन और दियो लोगे वह बांसा पहाड़े और कोचो पहाड़े एक दूसरे के वह पाखना लेक बिंदा बिंदी शुरू हो गेलेन। इ पाथरे काड़ को नेमू देखनो झलदा थाना मौजा मोड़ इ पाथरे जे काड़ को नेमू माने एक उदाहरण न एखनो तोहरे झेलदा थाना मौजा मोड़ और सिल्ली थाना मौजा रांगामाटी महान देखे देखे पाओबे এটা এখনো দেখে পাবে। सबर्णीमा आसपास सबर्णीमा पास आवल पर ओकर झगड़ा करा कर कारणटा बुझी गेली सबर्णीमा पास आली तक बाद ओकर जे झगड़ा है ना कारणटा ओकर बुझी गेली काहे ना सबर्णीमा दियो पर्वतमाला कर ऊपर रगा गेली और बांसा पहाड़े पहाड़े माछे छाप दिले जैसे आस बास और साराक्षण सुनते रहो और इटा सबर्णीमा रागा गेली और बांसा पहाड़ के न माछे कर बासे दे दिले कि वहाँ साराक्षण माने माछे बास वो सुनते रहो। एखनो बांसा पहाड़े माछ पाथरे सूरते देखाय छे माने एखनो तोरे जाबे न तो बांसा पहाड़े तो हलो एखनो माने माछ कर एखनो वहाँ जे पाखान पाखान कर खड़ो गिला एखनो पाबाहन और माने वहाँ बासाते रहिले उसने वहाँ कोचो पहाड़ के धारे धारे होके काटी के परिया गेली उसने वो कोचो पहाड़ को धारे धारे नौके काटी के परिया गेली जैसे कोचो पहाड़ केउ पानी हड़ड़ साड़ा साराक्षण सुनाई देते रहो जैसे कि कोचो पहाड़ को पानी को जो हड़ड़ साड़ाटा एखनो माने सुनाई देते रहो। और सामने हेले सेटा आइजो चुड़गू घाटे हेके बहिसाई और आइजो पानिक बहिक साड़ा और दलदली तड़ी कर लोग के सुने पारत माने कहिला न आइजो चुड़गू घाटे हेके बहिसाई माने एखनो चुड़गू घाटे हेके बहिसाई और एखनो ओकर साड़ाटा नहाऊ धूर लेक सुने पवैला कहिला वह हड़हड़ी कर साड़ाटा
সবর্ণী মায় যখন টাঁড় রাজকর এলাকায় উপস্থিত হেলি, তাকর বাদে সবর্ণী মায় টাঁড় রাজকর এলাকায় উপস্থিত হেলি, তখন ও এলাকা ভূঁই রিঝলে আর ওকে পরছেলায় হাতে সোনা হার লেকে আহলি। তখন ও এলাকা ভূঁই ন রিঝে এলি আর ওকে পরছেলায় হাতে সোনা হার লেকে আউলি। সবর্ণী মায় এসন ব্যবহার বেজায় খুশ হয়েকে হার ঘেঁচা মাহান পিঁধলি। সবর্ণী মায়ও ওकर যে ব্যবহারটা দেখি কে বেজায় খুশ হলি আর হারটা ঘেঁচা মাহান পিঁধলি। সবর্ণী ই এলাকা ভূঁইকে বরদান দিলেক, সবর্ণী এই এলাকা ভূঁইটাকে বরদান দিলেক যে তোরা মোর ধারা সভ্যে দিন সোনা পাবে है আর আজ তোড়িক হুয়া সোনা পাবে, कि तोहरे मोर धारा माने हमेशा सोना पावे हैं और एखनो हुआ एखनो सोना पावाई। ই এলাকাটা ই এলাকাটা কারণে সুবর্ণ রাজাকর রাজ্যে আগু মুলুক বনর রহিক। আচ্ছা, এই এলাকাটা কহিলা না সুবর্ণ রাজাকর রাজ্যে আগু মুলুক বনর রহিক। ওকর বাটে বাহারাল পর চান্ডিলকর পাশে হুমাক পর্বতে তাম্বা আর তুলসী মায়কে আরাধনা করলে थी। ओकर बाद हुंदेले बहराल पर चांडिलकर पासे हुआ पर्वत तांबा और तुलसी माय के आराधना कर लेती, मतलब तांबा और तुलसी लेके माय के आराधना कर लेती और अपन डोहर निजे साथे बाछे खातिर कहले, মানে আর আপন ডহর তো আপন নিজে অনুসার তো বাছিলে কহলে। সবর্ণী মায় খুবই রিঝে হেলি আর কহলে তোহর এলাকা শতক্ষণ হেরিয়র রহতে। তার बाद সবর্ণী মায় হুয়া বহুত রিঝে হেলি আর কহলে কি তোহর এলাকাও মানে हमेशा हरियर रहती, যে সন তুলসী আর তাম্বা हमर घरे पावतिक। আর कहलन कि तुलसी আর तांबा তোহর ঘরেই পাওয়াতিক। ঘাটশিলা এখনো তড়িক তামাক খায় নাহিক, সেইটা গেলা ঘাটশিলা এখনো তড়িক মানে হুয়া তামাকট খা নাহিক কহিলা। সবর্ণী মায় আগু বটে বাঢ়ল পর আগু ভুঁয়ে ভাগে ওকে অবহেলা করলিক। তারপর বাদ সবর্ণী মায় হুয়া লাগে আগু বটে বাঢ়ে লাগলি ন, তো আগু ভুঁইলা ওকে চিক মানে অবহেলা করলিক। অবহেলা করলিক মানে ওকে চিক মানে ইজ্জত নি দেলিক কহিলা। সেই মহান মায় ঋষিকে कहलिक, সেই মানে মায় হুয়া ঋষি कहलिक যে তোর এলাকা লোক মোর বহিন बेर बेर डूबते रहो। तू कहले कि तोर इलाका जे लोग गिला तो न कहिला इला मोर बहिटा तोर डूबते रहो तू। সেই মান আইজো দলভূঁই আর উড়িষ্যা এলাকায় সবরনাখা নদী মহান বাড় আওতে রহিলা। সেই মান এখন দলভূঁই আর উড়িষ্যা এলাকা মানে না সবরনাখা নদী মান এখন বাড় মানে আওতে রহিলা আর লোক উপুল ডুপুল হেতে রহতলা মানে লোক হুয়া ডুবতলা কহিলা। সবর্ণী মায় আপন সাগর মাঠিন যায় খাতির চাঁড়ে পৌঁছম খাতির মানে খাতির হাবুয়ায় के आगू बटे सारसाराय के जाए लगली। एबे যখন কোনো চিজটা পৌঁছি হইলা না সেই তখন আখরিটা তো স্পিড বাড়ি যাইলে সেই নিয়ে সবর্ণী মায় করো পৌঁছি হেলি আর সাগর মায় পাবেন কইকে আগু বটে হাবুয়াকে যায় লাগলি। কারণ ঢের দিনলে মায় ছাড়াক মাহানে ওক্তায় গেল রহি, মানে ঢের দিনলে ওকর মায়কে ছাড়িকে উনো মানে ওক্তায় গেল রহি কহিলে মানে ও बहुत दिन लग बिछोड़नटा ओकर दौड़ रिहाए के रही। सबर्णी माय अपन सागर माय के पास पहुँचते पहुँचते अपन दुयो हाथ ओके घेंचाए आकुड़ाए करी के ओकर कोराय मेसी गेली। सबर्णी माय तकर बाद आगू बटे बढ़ते बढ़ते न अपन दियो हाथे ओके घेंचाए आकुड़ाए करी के आगू মানে ओकर कोराय मेसी गेली। जेटाले सागर महान মেসায় কহিল সবরনাখা নদী কর দুইটা ধারা হেল গেলাহিক, যেটা আইজো এখনো আহিক, এটা আইজো এখনো তো আহিক কহিলে। তাকর বাদে কহিলে এটা ছোটনাগপুরে ছাঁটল চার বুচা ডাড়িক পানি বসি বসি ভাত রাঁধে কেউঝর কর রানী। তো যে এই সবরনাখা নদীর জন্ম রही न এটা আজ আমরা হিঙে সিরালি हो। তো এটা হচ্ছে ভিডিওটা বড় হলে কাহিকি একটা ভিডিও মানে কমপ্লিট হলে তো আজ ভিডিওটা আমরা হিঙে সিরাই হলাম। সবাইকে বহুত বহুত ধন্যবাদ রহতে আর সবাইকে বেশকে পড়তে রহ।